সমস্যা অইলে বাসা থাকি বারইও না, মাস্ক না লাগাইয়া বারইবা কিতার লাগি? তুমি তোমার নিজর রোগ অইলে, বাবা, মাস্ক কই বা? মাস্ক, আমি তো বাসা থাকি বারই না। তে অখন বারইলা তো মাস্ক লইয়া আইলা না? নাই তো কিতা করবা, মাস্ক তো নাই, কিতা আর টেকাও নাই। হ্যাঁ, বুঝছি। আপনারা দেখউক্কা, এখনো কিন্তু মানষে মাস্ক ব্যবহার করছে না। এরার উপরে আইনি ব্যবস্থা গ্রহণ করানির দরকার, আমরা মনে করি। জানো নি? তারা বুলে বাসা থাকিও বারইছইন, তে বারইন না। ইতা কত জাতর বাহানা কররা মানষে। হ্যাঁ? বাবা, মাস্ক কই তোমার? মাস্ক নাই নি? আরি গেছে নি? ও, কেউর মাস্ক আরি গেছে। না, আমি যাইমু টাউনে দি। কেউর মাস্ক আরি গেছে, কেউর মাস্ক নাই। ওটা, ওই রে, মাস্ক কই? লাগাও, লাগাও। তো না থাকলে কইও, আমরা লইয়া দিমু নে, 20 টেকা অভাবে লইয়া, যে সময় রোগে ধরবো, ওই সময় ঠিকউ বুঝবায় কিলা লাগে। নাই, ওই তো টেকায় মাস্ক মিলে, মাই জানে। হয়, হয়, 5 টেকা। 5 টেকা কইতো করে, আপনার গেছে কইবো 10 টেকা দিও মিলে, 20 টেকাও মিলে, 15 টেকাও মিলে। হয়। 10 টেকা দি তো এখান লইতায়। হয়। ও, টমেটো কত করি? হ্যাঁ? এবার আবার খালি পচা টমেটো বেচরা। এখন কিতা বা? বালা নি, কত লইছো? বেটা পচা নি? টমেটো কত লইছো? 10 টেকা করি নি? 10 টেকা বেচছো? আরো কমে যাচ্ছে নি? যাইতা পারতা না এখন আর। আমরা টুকর বাজার আছি। টুকর বাজার, সকালকের যে বাজার অয়, অউ বাজার আপনারা দেখউক্কা। লকডাউন চলের, বাজারও চলের। যাকি, আমি টাউনে যাইম। না, মাস্ক কই, মাস্ক কই? ও বালা করছো, পকেটেও থাকউক। ই টেকাটা নষ্ট করলা কেনে? যেরা ব্যবহার করে তারা একজনরে দিলাও, কিতা কও? তোমারও নাই নি? কেনে বা, সকালে ব্যবসা করো, আবার মাস্ক লাগাও না, ইটা তো ঠিক নায়। হ্যাঁ? যাই হোক, আপনারা দেখরা ঐতিহ্যবাহী টুকর বাজারর সকালকের যে পাইকারি বাজার, বাজার চলের এবং বাজারও এখনো দেখা যায় সকালকের বাজারও মানুষ মাস্ক নাই। বাইরো, মাস্ক কই বা? দোকানো তো আনি। আল্লায় আর কত বাহানা হুনাইবা রে ভাইসাব অকল। কেউর দোকানো তো আ, কেউর জবো তো আ, কেউর দম বন্ধ অই। অনো কইলা তুলবার লাগি। মাস্ক কই? জেবো, রাখি দেও জেবো, লাগাইও না, এখান জেবো রাখবার লাগি। পুলিশে দেখাইবার লাগি, না কিতা? মাস্ক তো তোমার নিজর নিরাপত্তার লাগি, এখন নিজে যখন লাগাইরায় না, তে আর কিতা করতায়? আপনারা দেখরা, আমরা আছি এই টুকর বাজার। লকডাউন চলের, মাস্ক নাই নি বা, লিডার? জেবো রাখি দেও, পুলিশ আইলে লাগাইবায়, আর আমরা আল্লাহ ক্যামেরা মেরা করলে লাগাইবায়। রাখি দেও। আর টুকর বাজারর লকডাউন আমরা দেখাইরাম। এখন বাজে 9টার উপরে, মানুষর অবস্থা এবং পরিস্থিতি। ও, আমরারে এক বস্তা দেও। ও, এক বস্তা দেও আমরারে। প্রিয় ভিউয়ার্স, আমরা যে জাগাত বাংলাদেশো করোনা ভাইরাস প্রতিরোধ করার লাগি লকডাউন চলের, সেই লকডাউনো আসলে মানুষর অবস্থা এবং পরিস্থিতি টুকর বাজার থাকি আমরা আজকে তুলিয়া ধরলাম। মানুষ এখনো কিন্তু সতর্ক নায়, এখনো কিন্তু মাস্ক ব্যবহার করের না। এটা আসলে মারাত্মক একটা বিষয় যে মানুষ সারা বিশ্ব জুড়ে যে আতঙ্ক রইছে, কিন্তু কিছু কিছু মানুষ এখনো তারা বুঝ পার না যে আসলে কিতা ঘটনা। তারা এখনো কিন্তু মাস্ক ব্যবহার করা তো দূরের কথা, তারা বিষয়টা হুনতেও রাজি নায় তারা। আপনারা তো দেখলা অনেকর মাস্ক জেবো রাখছইন, যাতে পুলিশ আইলে অথবা কেউ ক্যামেরা দেখলে তারা লাগাইবা। আর আপনার লইরা নি? তো প্রিয় ভিউয়ার্স, আপনারা মতামত এবং কমেন্ট করউক্কা, আর দেখউক্কা মানুষর কোন অবস্থা। আর মানুষে লকডাউন মানরা নি, করোনা ভাইরাস ডরাইরা নি, ওটা বুঝতা পারলা। সিলেটর টুকর বাজার থাকি আমরা দিলাম। ধন্যবাদ সকলরে। জানে কি? ভালা থাকউক্কা। হ্যালো। অয়, অয়। তুমি কই? এবার যাও। ফার্মেসির সামনে তো আমি। তো প্রিয় ভিউয়ার্স, আমরা দেখাইলাম সকালকুর এই ভিডিওটা। আশা করি আপনারা বেশি করি শেয়ার করবা। আর লকডাউন সম্বন্ধে আপনারার কিতা ধারণা অইলো, মানষে কিলা মানের, ও বিষয়টাও আপনারা একটু লেখবা কমেন্টর মাধ্যমে। সংশ্লিষ্ট দায়িত্বশীল যারা, তারা একটু ব্যবস্থা করবা। আমরা যারা আইন শৃঙ্খলা বাহিনী আছি, আমরা যদি সকালে এই ব্যবস্থা গ্রহণ না করি, তাহলে এই সমস্ত যে মানুষর অবস্থা, মানুষ দেখউক্কা মাস্ক নাই, মাস্ক ছাড়া কিন্তু অনেকেই অনেকভাবে চলাফেরা কররা, এটা আসলে খুবই দুঃখজনক। এবং পুরা দমে বাজার গরম, আপনারা দেখউক্কা। আশা করি আপনারা বুঝছইন, আমরা অখানো রাখি দিলাম। আল্লাহ হাফেজ।